ఓం శ్రీ మాత్రే నమః. అందరికీ నమస్కారం అండి. శ్రీ తెలుగు ఛానల్కు స్వాగతము. మన ఛానల్లో సౌందర్యలహరి యొక్క శ్లోకాలు నేర్చుకుంటున్నాం కదా. ఒక్కొక్క శ్లోకము తాత్పర్యము అర్థవంతంగా ఎంతో సులభంగా చిన్నపిల్లలు కూడా నేర్చుకునే విధంగా చెప్పడం జరిగింది. మీరు 22వ శ్లోకం నేర్చుకోవాలనుకుంటే ఆ వీడియో లింక్ని కమెంట్ బాక్స్లో ఇస్తాము, చూసి నేర్చుకోండి. ఈ వీడియోలో 23వ శ్లోకం నేర్చుకున్నాము. ఇప్పుడు శ్లోకం చదువుతాను, వినండి. తర్వాత విడమర్చి నేర్చుకున్నాము. త్వయా హృత్వా వామం వపుర పరితృప్తేన మనసా శరీరార్థం శంభోర్పరమపి శంకే హృతమభూత్ యదే తత్వద్రూపం సకలమరుణాభం త్రినయనం కుశాభ్యమానమ్రం కుటిలశశి చూడాలమకుటం. ఇప్పుడు విడమర్చి నేర్చుకుందాము. ఫస్ట్ లైను. త్వయా హృత్వా వామం వపుర పరితృప్తేన మనసా. త్వయా హృత్వా వామం వపుర పరితృప్తేన మనసా. సెకండ్ లైను. శరీరార్థం శంభో అపరమపి శంకే కృతమభూత్. శరీరార్థం శంభో అపరమపి శంకే కృతమభూత్. మూడవ లైను. యదే తత్వద్రూపం సకల మరుణాభం త్రినయనం. యదే తత్వద్రూపం సకల మరుణాభం త్రినయనం. ఫోర్త్ లైను. కుశాభ్యమానమ్రం కుటిల శశి చూడాల మకుటం. కుశాభ్యమానమ్రం కుటిల శశి చూడాల మకుటం. ఇప్పుడు కలిపి చదువుదాము. త్వయా హృత్వా వామం వపుర పరితృప్తేన మనసా శరీరార్థం శంభోర్ అపరమపి శంకే హృతమభూత్ యదే తత్వద్రూపం సకలమరుణాభం త్రినయనం కుశాభ్యమానమ్రం కుటిలశశి చూడాలమకుటం. త్వయా హృత్వా వామం వపుర పరితృప్తేన మనసా శరీరార్థం శంభోరపరమపి శంకే హృతమభూత్ యదే తత్వద్రూపం సకలమరుణాభం త్రినయనం కుశాభ్యమానమ్రం కుటిలశశి చూడాలమకుటం. ఇప్పుడు తాత్పర్యం తెలుసుకున్నామండి. అమ్మా, ఓ జగన్మాత, నీవు మొదట పరమశివుని వామాంగమును ఆక్రమించావు. అంతటితో తృప్తి పడక నీ పతి అయిన ఈశ్వరుని దక్షిణ అంగాన్ని కూడా ఆక్రమించితివని నేను భావిస్తున్నాను తల్లి. ఎందుకంటే హేతువేదో కాని నా హృదయ కమలంలోని మీ రూపము భవదీయాకృతి సర్వస్వం అరుణవర్ణంతోనూ బహళబాను కాంతితో కెంపువన్నితో తనభారంచే వంగినదిగా చంద్రరేఖ కిరీటంగా కలిగిన జటాదూతముతో పూర్తిగా పార్వతీ పరమేశ్వరులు కలిసిపోయి సాక్షాత్కరించి ఉన్నావు తల్లి. ఇప్పుడు ఈ శ్లోకం చదువుకోవటం వలన మనకు ఎలాంటి ఫలితం ఉంటుందో తెలుసుకున్నాము. ఈ శ్లోకం చదువుకోవటం వలన రుణ బాధలు తొలగుతాయి. ఎటువంటి రుణాలు ఉన్నా తీరుతాయన్నమాట. మనుషుల మధ్య రుణబంధాలు ఉన్నా, శత్రుత్వం ఉన్నా, ఆరోగ్యపరమైన బాధలు, ఎదుటి వాళ్లను విమర్శించినప్పుడు మనకు కలిగే పాపాలు ఎటువంటివైనా సరే తీరిపోతాయన్నమాట. ఎటువంటి వ్యాధులైనా సరే దాని వలన కలిగే బాధలు, రుణాలు, మొండి రోగాలు తొలగిపోతాయి. ఎప్పుడైతే మనకు రుణబాధలు, మొండి రోగాలు తీరిపోతాయో ఇంకా మనకు మిగిలేదేంటి? సంతోషము, ఐశ్వర్యం అన్నమాట. మనం మన జీవితంలో ఐశ్వర్యంతో సంతోషంగా జీవించగలుగుతాము. కాబట్టి తప్పకుండా ఈ శ్లోకం చదువుకోవాలండి. మీకు ఈ శ్లోకం నచ్చితే
లైక్ చేసి మీ ఫ్రెండ్స్కి షేర్ చేయండి. శ్రీశ్రీ తెలుగు ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. నెక్స్ట్ వీడియోలో మనము 24వ శ్లోకం నేర్చుకుందాము.